އައްސަލާމް ޢަލައިކުމް. ގަސް ހައްދާ ބޭފުޅުން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޭނުންފުޅުވާނެހެން އެލުވޭ ގަހާ ބެހޭ މައުލޫމާތެއް އޮޅުންފިލުވާލަން. އެގޮތުން އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނަށް އަޅުގަނޑު އަތުގަ ހުރި އެލުވޭ ގަސްތަކާ ބެހޭ ކުޑަކުޑަ މައުލޫމާތެއް ހިއްސާކޮށްލާނަން. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުޙަބާ. އެގޮތުން މިއަދު އަޅުގަނޑު އެންމެ ފުރަތަމަ ދައްކާލާނަން ފުރަތަމަ ގަހަކަށް ގޯލްޑަން ޕޯތޯސް. އިނގޭތޯ؟ ބައްލަވަލައްވާ. މިހިރީ ގޯލްޑަން ޕޯތޯސް. ހަމަ ވަރަށްވެސް ރީއްޗެއް ނޫންތޯ މިހިން އެލުވިލާފަ ހުންނައިރުގަ ދެއްތޯ؟ ހަމަ މިހިން ވަރަށް ރީތިކޮށް ތިރިއަށް ފައިބާފަ ހުންނާނީ. ހައްދާލަން ވަރަށް ފަސޭހަވާނެ. ހަމަ ކުޑަކުޑަ ކުރިކޮޅަކުން ވަރަށް ފަސޭހައިން ހެއްދޭނެ. ދެން މިގޮތަށް ބޯކޮށް ހުންނައިރުގަ ވަރަށް ރީއްޗެއް ނޫންތޯ؟ ދެވަނަ ގަހެއްގެ ގޮތުގަ މި ދައްކާލަނީ ބޭބީ ޓިއާސް. މިހިރީ އިނގޭތޯ؟ ވަރަށް ރީތި ފެހި ކުލައިގެ ވަރަށް ފެހިކަން ގަދަކޮށް ހުންނަ ގަހެއް ނޫންތޯ؟ ހައްދާލަން ވަރަށް ފަސޭހަ އިނގޭތޯ؟ ހަމަ ކުޑަކުޑަ ކުރިކޮޅަކުން ހަމަ މިވަރުގެ ބިޔަ ބޮޑު ގަހެއް ހެއްދޭނެ. ވަރަށް ފަސޭހަވާނެ ހައްދާލަން. މިހިން ވަރަށް ރީއްޗެއް ނޫންތޯ އެލުވިލާފަ ހުންނައިރުގަ؟ އަދި ތިންވަނަ ގަހަކަށް މި ދައްކާލަނީ ސްވީޑިޝް އައިވީ. މިހިރީ އިނގޭތޯ؟ ތަންކޮޅެއް ފަތްތައް ބޯކޮށް މި ހުންނަނީ. އެކަމު ކުރިތައް މިހިން ތިރިއަށް އެލުވިލާފަ ހުންނައިރުގަ ވަރަށް ރީއްޗެއް ނޫން. ހަމަ ކުޑަކުޑަ ކުރިކޮޅަކުން ވަރަށް ފަސޭހައިން ރޯވެ، ހަމަ މިގޮތަށް ދިގު ގަހަކަށް މިވަނީ. ވަރަށް ފަސޭހައިން ހެއްދޭ ރީތި ގަހެއް. ހަތަރުވަނަ ގަހަކަށް ޓިލިއާ ޑިޕްރެސާ. ވަރަށް ހިތްގައިމު ހަމަ ވަރަށް ރީތިކޮށް ހެދޭ. ތިރިއަށް އެލުވިލާފަ ހުންނަ ހަމަ ކުޑަކުޑަ މި ކުރިކޮޅަކުން ވެސް ރޯކޮށްލެވޭނެ ވަރަށް ރީތި ގަހެއް. އަދި އަނެއްކާވެސް މީ އެހެން ގަހެއް އިނގޭތޯ، މި ޓާޓަލް ވައިން. މި ފަސްވަނައަށް އަޅުގަނޑު މި ދައްކާލަނީ. މިވެސް ހަމަ ކުޑަކުޑަ ކުރިކޮޅަކުން ހަމަ ވަރަށް ރީތިކޮށް ހެދޭ ވަރަށް ރީތި އެލުވޭ ގަހެއް. އެހެން ނޫންތޯ؟ ކުލަވެސް ރީއްޗެއް ނޫންތޯ؟ ވަރަށް ފަސޭހައިން ހެއްދިދާނެ ހަމަ ކުޑަކުޑަ ކުރިކޮޅަކުން ވަރަށް ރީތިކޮށް ބޮޑުކޮށް ހެއްދޭނެ ގަހެއް. ހަވަނަ ގަހަކަށް އަޅުގަނޑު މި ދައްކާލަނީ ކްލޯރޯފައިޓަމް ނުވަތަ ސްޕައިޑަ ޕްލާންޓް. މީގެ ހުންނާނެ ދެ ކުލައެއް. އެކަމް މީ މީގެ ޝޭޑެޑް ވައްތަރު. މިހިރީ ނޫންތޯ؟ ވަރަށް ވަކި ވަރަކަށް ބޮޑުވެލީމަ މި ކުދިކުދި ޅަ ގަސްތަކެއް މިހިން އެލުވިލާފަ ހުންނަނީ. އެހެންވީމަ މިއަށް ސްޕައިޑަ ޕްލާންޓޭ މި ކިޔަނީ. ކުޑަކޮށް ސްޕައިޑަތަކެއް ހެނެއް ނޫންތޯ މި ހުންނަނީ އެލުވިލާފަ. ވަރަށް ރީތި ހިތްގައިމު ގަހެއް ހަމަ މިހިން އެލުވާލާފަ ބަހައްޓާލަން. އެހެން ނޫންތޯ؟ ހަތްވަނައަށް މިއަދު މި ދައްކާލަނީ ކްރީޕިން އިންޗް. ހަލޯ، މި ކުޑަކޮށް ބުޅި ބޮލެއް ހުންނަ ކަހަލަ ގޮތަކަށެއް ނޫންތޯ މި ހުންނަނީ. ކުޑަ ކުޑަ ހަމަ އެތިކޮޅަކުން ވެސް ވަރަށް މިހިން ބިޔަ ބިޔަކޮށް ހެދިލާނެ. ވަރަށް ރީތިކޮށް މުޅި ޕޮޓް ފުރާލާނެ އިނގޭތޯ. އަދި އަޅުގަނޑުގެ މި ޕޮޓްތަކުގަ މިހިން ތިރި ފުރޭވަރެއް ނުވޭ. އެކަމުވެސް ވަރަށް ރީއްޗެއް ނޫންތޯ މި ހުންނަ ގޮތާ އެއްޗިހި. އަށްވަނައަށް މި ދައްކާލަނީ ވޮންޑަރިން ޖޫ އިނގޭތޯ. މިހިރީ ނޫންތޯ؟ މީގެ ވަރަށް ރީތި ދަނބު ކުލައިގެ ދަށްފަޅަ މަތި މި ހުންނަނީ އެހެން ކުލައެއްގަ. ވަރަށް ރީއްޗެއް ނޫންތޯ؟ މިވެސް ހަމަ އެލުވޭ ޕޮޓެއްގަ ހައްދާލީމަ ވަރަށް ފުރިހަމަ، ވަރަށް ރީތި. އަދި އެންމެ ހަމަ ކުޑަކުޑަ ކުރިކޮޅަކުން ބޮޑު މިކަހަލަ ބޮޑު ގަހެއް ހެއްދޭނެ. މީވެސް އަނެއް އެލުވާ ޕޮޓެއްގަ އިންދާލަން ވަރަށް ރީތި އެއްޗެއް. މީގެ ހުރޭ ދެ ކުލައެއް. އަޅުގަނޑު އަތުގަ މިހިރީ މީގެ ރަތްކުލަ. މިއަށް ކިޔަނީ ލާލްސާ. ވަރަށް ރީތި ކުލަވަރެއް އަރާފަ ހުންނާނެ. ގާތްގަނޑަކަށް ހަމަ ޕޮޓް ފުރޭނެ އިނގޭތޯ ކުޑަކުޑަ އެތިކޮޅެއް ޖަހާލިޔަސް. އެކަމު ހަމަ ވަރަށް ރީތި ކުލައެއް ހުރޭ ނޫންތޯ؟ ވަރަށް ރީތިހެން، ވަރަށް ރީއްޗޭ އަޅުގަނޑު ބުނާނެ. މި އިނގޭ މިއަދު އެންމެ ފަހު ގަހަކަށް އަޅުގަނޑު މި ދައްކާލަނީ ޕެޓޫނިއާ. ދެން އެންމެ ބޭފުޅުންނަށް ވެސް މީތި އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑަށް މި ގަސް ލިބިފަ މިއިނދީ ތަންކޮޅެއް ފަހުން. އެހެންވެގެން އަދި ރަނގަޅަށް މީގެ ތެރޭ ފެތުރިއެއް ނުލާ. އެކަމަކު ވެސް ވަރަށް ރީއްޗެއް ނޫންތޯ؟ އަބަދު މާ ހުސްނުވެ ހުންނަ ގަހެއް ޕެޓޫނިއާއަކީ. އާދެ، އަޅުގަނޑު އުއްމީދުކުރަން މިއަދު އަޅުގަނޑު މި ގެނެސްދިން މައުލޫމާތުކޮޅުން ވެސް ތިބޭފުޅުންނަށް އެލުވޭ ގަހާ ބެހޭ ރަނގަޅު މައުލޫމާތެއް ލިބުނު ކަމަށް. އިތުރު ވީޑިއޯއަކާއެއްކޮށް އަނެއްކާވެސް ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އަޅުގަނޑުގެ މި ވީޑިއޯއަށް ވެސް ސަބްސްކްރައިބް، ލައިކް އަދި ޝެއާ ކޮށްލަދޭތި. އަނެއްކާވެސް ބުނެލާނީ އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުންވުމަކާއެކު ބައްދަލުވެލަމާހޭ. އައްސަލާމު ޢަލައިކުމް.